హాయ్ అండి. ముందుగా అందరికీ అమ్మ మనసు ఛానల్లోకి స్వాగతం. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. దాని ద్వారా నా ప్రతి వీడియో మీకు నోటిఫికేషన్లో వస్తుంది. మర్చిపోవద్దండి, ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. ఈరోజు ఈ వీడియోలో మనం రైనీ సీజన్లో వచ్చే జలుబు, దగ్గు, జ్వరం నుండి కొంతవరకు రిలాక్స్ అవ్వడానికి కషాయం ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దామండి. కషాయానికి కావాల్సిన పదార్థాలు ముందుగా చూపిస్తాను. 1 చెంబు వాటర్ అండి, 5-6 తులసి ఆకులు, 1 టీ స్పూన్ పసుపు, 1 టీ స్పూన్ మిరియాలండి. కొంచెం దంచుకోవాలి కచ్చాపచ్చగా. సో నీళ్ళల్లో చాలా త్వరగా మరిగిపోతుంది ఎలా చేస్తే. 1 నిమ్మకాయ, టీ స్పూన్ వాము, టీ స్పూన్ జీలకర్ర, 1 చిన్న అల్లం ముక్కండి. దీన్ని కూడా కచ్చాపచ్చగా దంచుకొని వాటర్లో వేసుకుంటే తొందరగా మరిగి ఘాట్ అనేది తొందరగా వస్తుంది మనకి. ఇప్పుడు ఈ పదార్థాలతో కషాయం ఎలా తయారు చేసుకోవాలో చూద్దామండి. ఇప్పుడు ఈ నీళ్ళని ఒక చిన్న గిన్నెలో పోసుకోవాలి. ఇందులో ఈ పదార్థాలన్నీ యాడ్ చేసుకుందామండి. చూసారు కదా, ఈ పదార్థాలన్నీ ఇలా చాలా మిక్స్ అయ్యేలాగా కలుపుకోవాలండి. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని దీన్ని కొంచెం మంట సిమ్లో పెట్టుకొని స్టవ్ మీద పెట్టుకుందామండి. ఇది ఒక 10 నుంచి 15 నిమిషాలు చాలా మరగాలండి. చూడండి, కషాయం మరుగుతుందండి. ఇంకాసేపు మరగాలి. చూడండి, కషాయం బాగా మరుగుతుంది. ఇప్పుడు దించేసుకోవాలండి. ఆల్మోస్ట్ 15 నిమిషాలు అవుతుందండి. చూడండి, ఇలా 15 నిమిషాల పాటు మరిగిన కషాయాన్ని మనం ఒక గ్లాసులో వడకట్టుకోవాలి. ఇది చల్లారిన తర్వాత కానీ గోరువెచ్చగా కానీ తాగొచ్చండి. ఇందులో వేసిన ప్రతి ఒక్క పదార్థం చాలా లాభదాయకమైనవి. నిమ్మకాయలో సి విటమిన్ ఉంటుందండి, అది రోగనిరోధక శక్తిని పెంచుతుంది. ఇంకా అల్లం, పసుపు అన్ని యాంటీబయాటిక్గా పనిచేస్తాయి కాబట్టి హెల్తీగా ఉంచుతాయండి. మీరు కూడా ఇలా కషాయం చేసుకొని తాగండి. మళ్ళీ కలుద్దామండి మరొక మంచి వీడియోతో. బాయ్.